हाई अंडी नमस्ते वेलकम बैक टू अवर चैनल एसएलएस बैकलॉग वीडियो प्रेजेंट ने सारी अच्छे वेसको यह सारी कलर्स चूपन वीटल मेकना हाउ टू ऑर्डर अना सेम प्रोसेस अंडी स्क्रीन व्हाट्सएप नंबर उ चूँगी स्क्रीन शॉट व्हाट्सएप नंबर फॉरवर्ड से मैं पूर्ति डीटेल्स इच्छेस्ता सीओडी ऑप्शन ले मनी मुझे पे चाहिए पे चेसिन तर्वात स्क्रीन शॉट पेट्टंडी दानितो पाटुगा फुल अड्रस ओकेसारि मेंशन चेसेस्ते डिस्पैच चेसी मैं ट्रैकिंग इस्तामु डिस्पैचिंग टाइम वच्चेसि 1, 2, 3 डेस लो डिस्पैच चेसी ट्रैकिंग इस्तामु अन्नमाट अक्कड मीकु सर्विस वैज मीकु रीच अवुतुंदि अंड अलाने पैकेट मीकु रीच अयिन तर्वात ओक ओपनिंग वीडियो अयिते कंपल्सरी उंडालंडि स्टार्टिंग टू एंडिंग वरकु इटुवंटि एडिटिंग कानी कटिंग कानी लेकुंडा ओपनिंग वीडियो तीयंडि इन केस एदैना डैमेज वच्चिना इंकेदैना प्रॉब्लम उन्ना अदे वीडियोलो माकु चूपिस्तुंटे आ वीडियो मैं पोस्टार मैं चक्सी रिटर्न तीसमु रिटर्न कोरियर चार्जेस मेमे पे चाहमन टोटल प्रोसेस अं प्लीजी संडे सन फेस्टिवल टाइम में मतलब प्लीज़ दयाचे मेसेज चेयद कालू नार्मल काल्स नाट अलवुड अंज वीडियो फस्ट सारी अभी प्रसेंट नैने सारी अच्छे वेको अदे सारी अन्ट यह सारीस एंटे जस्ट 4 कलर्स कैटलाग उन्ट नी कलर्स सूपर नचाई सो 4 कलर्स अनेसा क्लॉथ वे रा सिल्क कुछ डिफरेंट अंडी स्मूथ क्लॉथ चूड़ा स्टिफ इला स्मूथ सारी वे चाल स्मूथ अंड एलिगेंट चाल फॉलिंग क्लॉथ अंडी स्मूथ फॉलिंग चाल स्मूथ समर के वेरे लेवल हैप्पी वेसको क्यारी चेयचु अंत बहुत सारी वे सारी ओवराल टोटल इंत वे పై వైపు కింద వైపు వచ్చేసి ఇలా పింక్ బోర్డర్ అనేది తీసుకొని టెంపుల్ బోర్డర్ ఇచ్చున్నారు ఇక్కడ వచ్చేసి థ్రెడ్ వీవింగ్ అన్నమాట గోల్డ్ కలర్ థ్రెడ్ వీవింగ్ అనేది ఇచ్చున్నారు అన్నమాట ఇలా వస్తుంది ఇలా మొత్తం థ్రెడ్ వీవింగ్ వచ్చేస్తుంది ఇది ఏంటంటే పల్లు పాటు అంటే పల్లు అండ్ బ్లౌజ్ వచ్చేసి ఫుల్ హెవీ కలంకారి ప్యాటర్న్ ఇచ్చున్నారండి ఇలా వస్తుంది మనకి బ్లౌజ్ అయితే చాలా చాలా బాగుంది పల్లు అంటే సేమ్ పల్లు సేమ్ బ్లౌజ్ అండి ఇది పల్లు ఇది వచ్చేసి इधे ब्लौज पीस ब्लौज पीस पलू सीम आज पीस मोतम फुली इकत् कलंकारी पैटर्न अंडी इला वस्तु इकत् डिजाइन कलंकारी पैटर्न चाल एलिगेंट लुक चाल हेवी पार्टी वेयर लुक अंड बजेट फ्रेंडली फुल बजेट असल हेवी लुक अंत इदे सारी अन्ट इला वर्क ब्लौज यानी वेसको इंका सूपर ना देंटे मैचिंग करेक्ट मैचिंग लेनी पिंक ब्लौज पिंक पिंक मैच फ्लवर्स मैच अवपोना सो ने मैचिंग वर्क ब्लौज चाल चाल बहुत सारी अच्छे फुली फॉलिंग क्लॉथ अंडी सारी वे लाइट वेट अंत स्टिफ उ चाल फॉलिंग क्लॉथ एवरना क्यारी चेयचु सारी वे अंत बहुत सारी इला चूड़ा एंत फॉलिंग क्लॉथ इला वस्तु सारी अंत चाल एलिगेंट कलर वे आफ वाइट अन्ट क्रीमिश वाइट अटा कदा अला ब्लौज वे इला वस्तु ఈ బ్లౌజ్ మనమేంటంటే వి నెక్ కానీ లేదు అంటే స్టార్ నెక్ స్క్వేర్ నెక్ అలా అయితే చాలా బాగుంటుంది ఎందుకంటే ఇది ప్యాటర్న్ వచ్చేసి గమనించారా ఇలా జిగ్జాగ్ ప్యాటర్న్ వచ్చింది కదా సో దీనికి రౌండ్ అయితే పెట్టొద్దండి స్క్వేర్ కానీ వి నెక్ కానీ స్టార్ నెక్ కానీ ఇలా డిజైన్ చేయండి చాలా బాగుంటుంది ఇదంతా కూడా థ్రెడ్ వీవింగ్ కాబట్టి మీకు చూడడానికి కూడా చాలా క్లాసీ ఉంటుంది చాలా ఎలిగెంట్ ఉంటుందన్నమాట సారీ వచ్చేసి अंड नैक्स्ट प्रेजेंट नैन ग्रीन कलर सारी वेसकना कदा सेम ग्रीन कलर अन्ट इध कलर अभी अर्थम होता क्रीम कलर अंड आफ वैट अच्छू इला वैटा कंपे वीडियो सो वैट क्रीम अंड आफ वैट उ सारी वे दी बॉर्डर वे ग्रीन कलर इला टेंपल बॉर्डर इच्छा చాలా చాలా బ్యూటిఫుల్ గా ఉండండి చాలా బాగుంది సారీ వచ్చేసి ఇదంతా కూడా థ్రెడ్ వీవింగ్ అన్నమాట లైక్ బ్రాసో లాగా అన్నమాట థ్రెడ్ వీవింగ్ చాలా బాగుంది మనం వేసుకుంటే చూడొచ్చండి ఈ బోర్డర్ ఎంత హైలైట్ అవుతుందో కదా చాలా హైలైట్ అవుతుంది బోర్డర్ అయితే చాలా ఎలిగెంట్ ఉంది చాలా స్మూత్ అండ్ సాఫ్ట్ ఉందన్నమాట మనకి నార్మల్ గా కోలన్న థీమ్స్ కాని అలాంటి వాళ్ళకైతే చాలా బాగా యూస్ అవుతుంది అండ్ టెంపుల్స్ వేసుకొని వెళ్ళినా అండ్ ఏదైనా ఫంక్షన్ ఉంది అలా వేసుకొని వెళ్ళినా మనమే పక్కా హైలైట్ అవుతాము అదైతే నేను ఖచ్చితంగా గ్యారెంటీ ఇస్తాను మనం ఖచ్చితంగా పక్కా హైలైట్ అయిపోతాం అంత బాగుంది సారీ వచ్చేసి ఇలా వస్తుంది చాలా స్మూత్ అండ్ ఈజీ క్యారీయింగ్ అండి ఈ సారీస్ మేము వేసుకోలేము ఇవి మా గుచ్చుకుంటాయని కాని స్టిఫ్గా ఉందని కాని లేదంటే మా వల్ల కాదు అని ఎవ్వరూ అనలేరు అంత బాగుంది సారీ వచ్చేసి అండ్ బ్లౌజ్ పల్లు మనకి సేమ్ ఇచ్చున్నారు ఇది బ్లౌజ్ పీస్ అన్నమాట బ్లౌజ్ పీస్ వచ్చేసి అంతా కూడా కలంకారీ ప్యాటర్న్ లో ఇచ్చున్నారు ఇక్కత్ కలంకారీ డిజైన్ ఇలా ఇచ్చున్నారు బ్లౌజ్ అంతా కూడా మొత్తం ఎలిగెంట్ గా ఉంది టు సైడ్స్ మళ్ళీ బోర్డర్ ఇచ్చున్నారు
అండ్ పల్లు పల్లుకి బ్లౌజ్ కి డిఫరెన్స్ ఏంటంటే పల్లు దగ్గర మీరు గమనించవచ్చు ఇక్కడ కూడా టెంపుల్ బోర్డర్ అనేది వచ్చిందన్నమాట బ్లౌజ్ కి అయితే ఇక్కడ టెంపుల్ బోర్డర్ అనేది రాలేదు సో మళ్ళీ పల్లు అంతా రిమైండింగ్ అంతా సేమ్ ఇచ్చున్నారు బ్లౌజ్ పీస్ లాగానే సేమ్ టూ సైడ్స్ అనేది బోర్డర్ ఇచ్చున్నారు ఇక్కడ టెంపుల్ బోర్డర్ అనేది ఎక్స్ట్రా ఇచ్చున్నారు సారీ అయితే చాలా స్మూత్ అండ్ ఈజీ క్యారింగ్ అండి చాలా ఎలిగెంట్ లుక్ ఉంది చాలా బాగుంది సారీ వచ్చేసి మనం మ్యారేజెస్ కానీ అకేషన్స్ కానీ ఎక్కడికి వేసుకొని వెళ్ళినా సూపర్ ఉంటుంది వేరే లెవెల్ అన్నమాట ఒక్కసారి మనల్ని అలా చూసి వెళ్తారు సారీని ఖచ్చితంగా చూసి వెళ్తారు చూడకుండా అస్సలు వెళ్ళారనమాట అంత బాగుంది సారీ ఎక్కడ తీసుకున్నారు అని మనకు తెలియని వాళ్ళు మనల్ని వచ్చి అడిగినా అవాక్ కావాల్సిన అవసరం లేదు అంత బాగుంది సారీ వచ్చేసి లుక్ వైజ్ అంతా కూడా ఇలా వస్తుంది సారీ వచ్చేసి సేమ్ యాజ్ ఇట్ ఈజ్ అండి మేము వేసుకుంటే సారీ ఎలా ఉంది సేమ్ అనమాట సేమ్ టెంపుల్ బార్డర్లోనే ఆఫ్ వైట్ కలర్లోనే బ్లూ కలర్ బార్డరు సేమ్ యాజ్ ఇట్ ఈజ్ అనమాట చాలా చాలా బాగుంది సారీ వచ్చేసి చాలా ఎలిగెంట్ అండి స్మూత్ ఉంది సారీ కూడా మనం ఫస్ట్ వచ్చేసి పళ్ళు చూపిస్తున్నాను పళ్ళు వచ్చేసి ఇలా వస్తుంది ఇక్కడ పళ్ళుకి ఏంటంటే ఇక్కడ టెంపుల్ బార్డర్ అనేది వచ్చేస్తుంది అనమాట మొత్తం పళ్ళు అంతా కూడా సేమ్ ఇలానే వస్తుంది అది మొత్తం ప్లెయిన్ ఇచ్చేస్తున్నారు బ్లౌజ్ అండ్ పళ్ళు మాత్రం ఇక్కడ డిజైన్లో ఇచ్చున్నారు చాలా చాలా బాగుంది ఇలా వస్తుంది బ్లూ కలర్ ఫోర్ కలర్స్ అన్నీ కూడా ఒకదానికి మించి ఒకటి ఉన్నాయన్నమాట చాలా ఎలిగెంట్ లుక్ ఉన్నాయి సారీస్ అన్నీ కూడా మనకి పర్టికులర్గా బోర్డర్ అయితే చాలా హైలైట్ అవుతుందండి సారీ అయితే సూపర్ ఎలిగెంట్ లుక్ అండి అండ్ నెక్స్ట్ వచ్చేసి సేమ్ సారీలోనే రెడ్ కలర్ బార్డర్ అనమాట మంచి మంచి రెడ్ కలర్ అండి పర్ఫెక్ట్ రెడ్ సారీ అవుట్ఫిట్ అయితే చాలా చాలా బాగుంది సారీ అవుట్ఫిట్ అయితే చూడండి మనం వేసుకుంటే సూపర్గా ఉంది వేరే లెవెల్ అని చెప్పాలి వీలైతే నేను సైడ్ కూడా యాడ్ చేస్తాను వీడియో వచ్చేసి సారీ మొత్తం ప్లెయిన్ వస్తుంది ఇలా మొత్తం బ్రాసో వీవింగ్ అండి ఇది మొత్తం కూడాను థ్రెడ్ అనమాట బ్రాసో థ్రెడ్ వీవింగ్ ఇక్కడ వచ్చేసి రెడ్ కలర్లో టెంపుల్ బార్డర్తో ఇచ్చున్నారు అన్నీ కూడా కలర్ వచ్చేసి ఆఫ్ వైట్ కలరు దీనికి బ్లౌజ్ అండ్ పళ్ళు వచ్చేసి కలంకారీ పాత్రలో ఇక్కత్ డిజైన్ ఇచ్చున్నారు ఇలా అన్నమాట బ్లౌజ్ వచ్చేసి మనకి కలంకారీ పాత్రలో ఇక్కత్ డిజైన్ అనేది ఇచ్చున్నారు ఇలా చూడొచ్చు డిజైన్ ఎలా ఉంది అనేది చాలా చాలా బాగుంది చాలా ఎలిగెంట్ లుక్ వచ్చింది రెడ్ కలర్ బ్లౌజ్కి కలంకారీ పాత్రలో ఇక్కత్ డిజైన్ అనేది ఇచ్చున్నారు అండ్ పళ్ళు అనమాట పళ్ళుకి వచ్చేసి మనకి ఏంటంటే ఇక్కడ వేరియేషన్ చూడొచ్చు ఇక్కడ పళ్ళు దగ్గర కూడా ఇలా ఇక్కత్ డిజైన్ అనేది ఇచ్చున్నారు కోచంపల్లి ఇక్కత్ ఉంది కదా అలా కలంకారీ పాటర్ అనమాట చాలా ఎలిగెంట్ లుక్ ఉందండి శారీ వచ్చేసి చాలా లైట్ వెయిట్ అండ్ ఫాలింగ్ క్లాత్ శారీ ఏంటంటే మనకి ఇలా వస్తుంది లుక్ వచ్చేసి చాలా ఎలిగెంట్ లుక్ ఉంది ఈరోజు శారీస్ అయితే అన్నీ సూపర్ అవ్వండి చాలా గ్రాండ్ లుక్ ఉందన్నమాట శారీ వచ్చేసి మనం బడ్జెట్ ఫ్రెండ్లీలో ఇంత మంచి గ్రాండ్ శారీ అనేది దొరుకుతుంది ఆఫ్ వైట్ శారీ చాలా క్లాసీగా ఉంటుంది అండ్ మనం మ్యారేజెస్కి వెళ్ళినా టెంపుల్స్కి వెళ్ళినా ఏదైనా అకేషన్స్ ఉంటాయి అక్కడ మనకి ఎలా అయినా సరే ఈవెన్ కాలేజెస్ పార్టీస్కి కానీ అండ్ ఎంప్లాయీస్ కానీ అండ్ కొంచెం అఫీషియల్గా ఉండాలి అనుకుంటాం కదా అలాంటి వాళ్ళకి అయితే సూపర్ లుక్ అని చెప్పాలి చాలా గ్రాండ్ లుక్ వచ్చేస్తుంది దీనికి దగ్గరగా డిజైనర్ బ్లౌజ్ అయితే ఈ శారీ కాస్ట్ ఇంత తక్కువ అని చెప్పినా ఎవరు నమ్మారండి ఎంత బాగుంది శారీ వచ్చేసి సో టోటల్గా ఈరోజు వీడియోలోనే కలర్స్ అయితే ఫోర్ కలర్స్ వీటిలో మీకు ఏది కావాలి అన్న స్క్రీన్ పైన ఉండే వాట్సాప్ నెంబర్తో కాంటాక్ట్ అవ్వచ్చు థ్యాంక్ యూ